자, 타고 시옷이죠. 타고 낫놈입니다. 어려서 젓가락질 보다가 실제로 낫질을 먼저 배운 타고 낫놈. 자, 오늘 참부채 말라 비틀어진 것도 괜찮아요. 버섯이라는 거는 말라도 용도가 상당히 좋습니다. 그래서 한번 참부채를 한번 공략을 해보고 상쾌한 공기 마시고 가겠습니다. 근데 이 낙엽이 너무 쌓여서 걷기가 너무 힘들어요. 여기 한번 보세요. 참부채가 이렇게 쭉 있잖아, 그죠? 여기 괜찮아요. 전혀 지장이 없어. 이렇게 폭신폭신해. 일부러 그 펴고 말리는 거하고 똑같은 거야. 느타리 말리는 거하고. 근데 이래 보세요. 그냥 이래 있으면 그냥 지나치잖아. 일반인들은 여기를 이렇게 까보면 이렇게 까보면 하하, 이야, 진짜 부채로구나. 오, 이래 커. 오, 이거 봐. 얼어가지고 얘는 가자마자 바로 그냥 국에 때려 넣어야 돼. 한 폭의 그림 같은 운지버섯입니다. 자, 운지가 싹 말랐어요. 지금 싹 말랐고 이게 지금 땅이 얼었어. 이야, 이거 운지가 운지. 이게 세상에 말이 되어. 운지 좀 봐봐. 운지로구나. 우와. 산신령님이 올해 이제 산을 좀 그만 오라고 하시는 것 같아. 낙엽이 너무 쌓여서 걷지를 못해. 자, 기다리라 바다요. 렛츠고. 이 조사들 모양을 보니까 숭어는 많이 갔는데 많이 잡지는 못했네요. 저는 지금 산에 갔다가 백하고 보러 갔다가 백하고 두꼬다리 그리고 또 참부채 보러 갔다가 참부채 마른 것도 한 줌 하고 그리고 뭐 이제 운지버섯 좀 보고 겨우살이 좀 보고 이렇게 왔습니다. 시간이 아까우니까 숭어 울치기를 하는 게 낫겠다 생각해서 산에서 철수해서 지금 바다로 바로 왔어요. 이게 하루에 이렇게 뭐 산을 2개 다니고 또 바다까지 올라니 진짜 제일 파푸네. 제일 파푸야. 북풍이 불면 숭어가 상당히 많이 가요. 강한 바람에서 추의 착지점, 추를 어디에 떨구느냐가 엄청 중요합니다. 어지간한 실력으로는 평소에 쳤던 위치에 떨굴 수 없어요. 줄도 상당히 많이 이렇게 날릴 겁니다. 쭉 날리기 때문에 제가 감으면 추가 바람에 날려서 이렇게 가는 거죠. 이쪽으로 와야 되는데, 그러니까 숭어는 유유히 지나가죠. 추가 먼저 가라앉아 버리니까. 평소보다 숭어에서 멀리 던지되 거의 일직선으로 던져야 돼. 그래서 포물선으로 그리는 줄을 계산을 해서 감아야 돼요. 줄을 감지 않고 가만히 서 있어도 바람에 추가 이렇게 날려요. 바람에 줄이 날리기 때문에 추가 그렇게 따라갑니다. 자, 오늘의 관건은 이 강한 바람에서 착지점, 추의 착지점을 어디다 떨구느냐, 이게 제일 중요한 것 같아요. 강풍이 이렇게 부는 날에는 표시를 크게 달아야 돼. 하얀 거품하고 이게 헷갈려서 안 보여. 그리고 강승우의 표시를 거의 없애다시피 하지만 파도가 일어서 거품이 많이 일어난 날에는 표시를 아주 크게 달아야 됩니다. 자, 이제 원샷 원킬 시작하겠습니다. 머리에 걸리네. 큰일 났다. 머리 걸리면 빠져. 이렇게 걸리네. 쐈어! 숭어 사이즈가 아주 대숭어요. 어마어마해. 이거는 뭐 한 마리 걸면 5사람 먹으러 남아. 가족이 때문에 가족이 쭉 하고 있지. 멋있다.
그렇지, 새끼. 우리 카메라 감독님 어머니 구워드리려 하려고 내 일부러 못지 한 마리 잡았어. 사이즈가 크진 않네. 이 바람을 이용해야 돼요. 바람을 이용해야 됩니다. 이 어마어마한 강풍을 들기만 하면 뭐 어디로 가더라도 좀 부리겠는데 뜨질 않아요. 맞아, 도로. 우와, 구름이 진짜 멋있죠. 비 오고 나면 여기에서 용오름이 잘 일어나고요. 용오름 현상. 그 다음에 쌍무지개가 잘 뜹니다. 네. 오늘 파도가 상당히 셉니다. 모찌 한 마리, 대숭어 한 마리 잡았잖아요, 그죠? 많이 잡아서 맛이 아니에요. 딱 항상 먹을 수 있는 양만큼만 잡으면 돼요. 자, 즐거운 하루. 오늘 산과 바다 충분히 만끽하고 즐겼습니다. 이 기분만 가지고 귀가하도록 하겠습니다. 렛츠고 홈. 예전에 쓰던 전기꽃이, 예전에 이렇게 좀 조잡했죠. 낚싯대 택배 파이프를 가지고 이렇게 해서 청테이프로 다 여기를 마감을 하고, 여기다 전기를 이렇게 다 꽂아 놨었죠. 저는 이제 원래 여기 왁고 짜져 있어요. 근데 차 안에 제가 짰어요. 그런데 실리콘 마감하고 굵은 거 스프레이 파스 이런 거 넣는 거고요. F킬라 이런 거 넣는 통이고, 굵은 거 4WD 넣고, 그 다음에 전기를 다 저다 꽂는 거예요. 일정한 파이프 여기 다 들어가더라고. 손잡이 다 들어가. 납부터 뭐 도끼, 지금 꽃갱이, 뭐 저 장도라이 봐, 싹 들어갔잖아. 지금 문어 갈고리까지 다 들어갔어요. 이렇게 마무리했습니다. 기가 막히죠. 기분 너무 좋습니다. 전기꼬지.